May St. Francis of Assisi
Savior intercede for all of us so that our institutions will grow day and day to the brink of success and also always praise and thank the Lord for every good thing that has happened in our lives. దేవుడి వరము వల్ల దేవుడి కృప వలన పునీత ఫ్రాన్సిస్ జేవియర్ గారి యొక్క మధ్యస్థ ప్రార్థనల వలన దేవుడు మనందరినీ కూడా దీవించి మన సెయింట్ జేవియర్స్ ఇన్స్టిట్యూషన్స్ ముందడుగు వేయాలని ప్రార్థన చేస్తూ దేవుడు మనందరినీ కూడా ప్రత్యేక విధంగా దీవించమని ఈ యొక్క ఈ ప్రార్థన పూర్వకంగా ఈ యొక్క దివ్య పూజ బలిలో ప్రార్థన చేసుకుందాం. మనం ఈ యొక్క దివ్య పూజా బలిలో పాల్గొనడానికి గాను మనం చేసిన తప్పిదమ్ములు గుర్తు చేసుకుని మనం క్షమాభిక్షను కోరుకుందాము. సర్వశక్తిగల సర్వేశ్వరుడు మనకు దయ చూపి మన పాపములు మన్నించి మనల్ని నిత్య జీవమునకు చేర్చుదురుగాక. ఆమేన్. ప్రభువా దయచూపుము, ప్రభువా దయచూపుము, క్రీస్తువా దయచూపుము, క్రీస్తువా దయచూపుము, ప్రభువా దయచూపుము, ప్రభువా దయచూపుము. అప్పుడు
ఉన్నతుడైన సర్వేశ్వరుని
Let us pray. O God, who through the preaching of St. Francis Xavier won home many people to yourself, grant that the hearts of the faithful may burn with the same zeal for the faith, and the Holy Church may everywhere to rejoice in abundance of your offering. We ask this, Lord Jesus Christ, your Son, who lives and reigns with you and the Holy Spirit, one God forever and ever. Amen. Saint Francis Xavier, patron of India. To all to whom I send you, you shall go. First reading, a reading from the book of Jeremiah, chapter 1, verses 4 to 9. The word of the Lord came to me, saying, before I found you in the womb, I knew you, and before you were born, I consecrated you. I appointed you a prophet to the nations. Then I said, Lord God, behold, I do not know how to speak, for I am only a youth. But the Lord said to me, do not say, I am only a youth, for to you, to whom I send you, you shall go. And whatever I command you, you shall speak. Do not be afraid of them, for I am with you to deliver you, declares the Lord. Then the Lord put out his hand and touched my mouth. And the Lord said to me, behold, I have put my words in your mouth. The word of the Lord. Thanks be to God. Me.
నా చేతులు ఒడిపోద్దని చెప్తుంటే అది వెళ్ళదు పట్టుకురా ఉంటుంది. సెకండ్ రీడింగ్ ఆ రీడింగ్ ఫ్రమ్ ద లెటర్ ఆఫ్ సెంట్ పాల్ టు ద కొరింథియన్స్ చాప్టర్ 4 వర్సెస్ 7 టు 15 అజరే వి హావ్ దిస్ ట్రెజర్ ఇన్ జార్స్ ఆఫ్ క్లే టు షో దట్ ద సర్పాసింగ్ పవర్ ఏంటిది belongs to God and not to us. We are afflicted in every way but not crushed, perplexed but not driven to despair, persecuted but not forsaken, struck down but not destroyed, always carrying in the body the death of Jesus, so that the life of Jesus may also be manifested in our bodies. For we who lives are always being given over to death for Jesus' sake, so that the life of Jesus also may be manifested in our mortal flesh. So death is at work in us, but life in you. Since we have the same spirit of faith, according to what has been written, I believe and so I spoke. We also believe and so we also speak, knowing that he who raised the Lord Jesus will raise us also with Jesus and bring us with you into his presence. For it is all for your sake, so that as grace extends to more and more people, it may increase thanksgiving to the glory of God. The word of the Lord. Thanks. ఆత్మ ఫలముతో
The Lord appointed 72 others and sent them ahead of him two by two into every town and place where he himself was about to go. And he said to them, "The harvest is plentiful, but the laborers are few. Therefore, pray earnestly to the Lord of the harvest to send out laborers into his harvest. Go your way. Behold, I am sending you out as lambs in the midst of wolves. Carry no money bag, no knapsack, no sandals, and greet no one on the road. Whatever house you enter, first say, 'Peace be to this house.' And if a son of peace is there, your peace will rest upon him. But if not, it will return to you. And remain in the same house, eating and drinking what they provide. For the laborer deserves his wages. Do not go from house to house. Whenever you enter a town and they receive you, eat what is set before you. Heal the sick in it and say to them, 'The kingdom of God has come near to you.' But whenever you enter a town and they do not receive you, go into the streets and say, 'Even the dust of your town clings to my feet, we wipe off against you. Nevertheless, know this, that the kingdom of God has come near. I tell you, it will be more bearable on the day of judgment for Sodom than for that town. Woe to you, Bethsaida. For if the mighty works done in you had been done in Tyre and Sidon, they would have repented long ago, sitting in the sackcloth and ashes. But it will be more bearable in the judgment for Tyre and Sidon than for you. And you, Capernaum, will you be exalted to heaven? You shall be brought down to Hades. The one who hears you hears me, and the one who rejects you rejects me, and the one who rejects me rejects him who sent me." The Gospel of the Lord. The feast of Saint Francis Xavier. Dear students and teachers, and our dear priests, every year we celebrate on this 3rd December a joyful occasion, coming together and to praise and thank the Lord for gift of a wonderful person and saint as a model and also a great missionary. I am very sure you know the little history of our Saint Francis Xavier. I just want to know from our children, when was Saint Francis Xavier was born? December 3rd. Anybody can answer? December 3rd. When was
Saint Francis Xavier born. December 3rd. Can I? Nobody? December 3rd. December 3rd. December 3rd. I will give you a wonderful gift for them, whoever says it. December 3rd. Don't look into your cell phone now. December 3rd. December 3rd. 1505. తప్పు 1850 తప్పు. ఇంతమంది మన ఇన్స్టిట్యూషన్లో చదువుకుంటున్నారు, ఇంతమంది మన ఇన్స్టిట్యూషన్స్లో చదువుకుంటున్నారు, కానీ మన పునీతుడు ఎప్పుడు పుట్టాడు అనేది మనకు తెలియదు. మన పునీతుడు ఏప్రిల్ 7వ తారీఖున 1506వ తారీఖున పుట్టాడు, 6వ సంవత్సరంలో పుట్టాడు. కొద్ది తప్పు పడ్డది. 1506 1506 April 7th. I hope everybody will remember year after when was our Francis Xavier, or Xavier was born. He is very learned man. He studied in Spain, a beautiful, wonderful university. Very intellectual, highly educated. He wants to achieve something in his life. A great goal he has. ఏదో సాధించాలని జీవితంలో ఏదో సాధించాలని తాపత్రయపడినటువంటి వ్యక్తి. మరి మన దేవుడు, మనం ఒకటి తలుస్తే దేవుడు ఇంకోటి తలుస్తాడు కదా. ఈయన ఎదో ఆలోచిస్తూ ఉన్నప్పుడు, ఎన్నో ఆశలు పెట్టుకుని ఉన్నప్పుడు దేవుడు అతనికి ఇంకొక మార్గం చూపించాడు. ఆ మార్గమే ఇగ్నేషియస్ ఆఫ్ లోయోలా. ఇగ్నేషియస్ ఆఫ్ లోయోలా, సెయింట్ ఇగ్నేషియస్ ఆఫ్ లోయోలాని కలిసినప్పుడు ఆయన మార్గాన్ని, అనుకున్నటువంటి మార్గాన్ని, ద వే దట్ హీ వాస్ ప్లానింగ్ టు జర్నీ, హీ హాస్ చేంజ్డ్ అండ్ హీ స్టార్టెడ్ అనదర్ జర్నీ, ఎ జర్నీ ఆఫ్ ఎ మిషనరీ. ప్రపంచమంతటను జయించి ఆత్మను కోల్పోతే లాభము ఏంటి అన్నటువంటి చిన్న వాక్యం ప్రపంచానంతాన్ని సాధించి, మొత్తాన్ని సాధించి ఆత్మను కోల్పోతే లాభము ఏమిటి అన్నటువంటి ఒక్క వాక్యం ఆయనని దృఢంగా మార్చి ఇంకొక మార్గంలోకి మార్చాలి. ఒక్కొక్కసారి ప్రేమైన దేవుని బిడ్డలారా, ఒక్కొక్కసారి ఒక్క వాక్యం మన జీవితాన్ని మారుస్తుంది, ఒక్క సంఘటన మన జీవితాన్ని మారుస్తుంది, ఒక్క వ్యక్తి మన జీవితాన్ని మారుస్తారు. ఒక ఇన్సిడెంట్, వన్ ఇన్సిడెంట్ ఇన్ అవర్ లైఫ్ విల్ చేంజ్ అవర్ ఓన్ లైఫ్స్. ద సేమ్ థింగ్ హ్యాపెన్ టు సెయింట్ ఫ్రాన్సిస్ జేవియర్. విత్ దిస్ వన్ వర్డ్ హ్యాస్ చేంజ్డ్ హిస్ వేస్. From there onwards, he left his own country in the year 1541. He left his own country, he arrived in India. After a long journey from his own country, he arrived to India. 10 years of tireless service. 10 years of tireless service made him a great person. Not knowing the language, not knowing the culture, not knowing where he is, but he was able to serve the Lord and serve the people. Rendu, two important things we can reflect on Saint Francis Xavier. Two important things on his life we can reflect. There are a number of things, but only two important things. First thing is, serve God. He wanted to serve God by all means. Devuni seva. Adokkate enchukunnadu. Inga nenu devu na jeevitham anta kuda
దేవుని సేవలోనే అంకితం. ఇక నాకు ఎటువంటి అవసరాలు లేవు, ఎటువంటిది నాకు అనవసరం, దేవుడు సేవే నాకు కావాలి అని. మత్తయి శుభవార్త మాథ్యూ చాప్టర్ 19:29. He left everything for the sake of the Lord. Anyone who has left houses, brothers, sisters, fathers, mother, wife, or a children, or fields for my sake, will receive 100 times a richer and will inherit eternal life. Devani seva kosam, in order to serve God, he left everything. His family, his country, his tastes, his riches. He was a rich man, learned man. He left everything. Since he left everything, and he gained everything. మొత్తాన్ని వదులుకున్నాడు కాబట్టే ఈరోజు మనందరం ప్రపంచమంతటా కూడా ఆయన్ని గౌరవిస్తూ ఉంది. దేవుడి కోసం ఈ విధంగా ఎంచుకొని వదులుకున్న వారు చాలా మంది గొప్ప వాళ్ళు అయ్యారు. వాళ్ళల్లో మన మధ్యలో నివసించినటువంటి, మన దేశంలో పనిచేసి నివసించినటువంటి మదర్ తెరేసా, ఈ విధంగా ఎంతో మహానుభావులు ఉన్నారు. ప్రేమైన దేవుని బిడ్డలారా, మొట్టమొదటిది మనము మనం నేర్చుకోవాల్సింది మన స్కూల్ ఎడ్యుకేషన్ సిస్టమ్ లో, ఇన్ అవర్ సిస్టమ్, ఇన్ ఎడ్యుకేషన్ సిస్టమ్, ఫియర్ ఆఫ్ గాడ్, దేవుడి మీద భక్తి. ఆ దేవుడు ఎవరైనా పర్వాలేదు, ఏ దేవుడైనా పర్వాలేదు, దేవుడి మీద భక్తి ఒకటి మనకి ఎక్కువగా ఉంటే మన జీవితంలో ప్రత్యేక విధంగా తప్పకుండా పైకి వస్తాం. దేవుడి మీద భక్తి, ఏ దేవుడు అని చెప్పాల అవసరం లేదు. దేవుడి మీద నిజమైనటువంటి భక్తి ఉన్న ప్రతి ఒక్క మానవుడు, ప్రతి ఒక్కరు కూడా తప్పకుండా జీవితంలో ఒకటి సాధిస్తాడు, గొప్పవాడుగా పైకి రాణిస్తాడు. Saint Francis Xavier did that. Believed in God, served God. That's all. Rendodi, love for humanity. Mana Saint Francis Xavier lo unnatondidi, he loved humanity. Humanity ni entagano preminchadu, mana bharatiyuluni entagano preminchadu. తన దేశాన్ని వదులుకొని వచ్చినటువంటి ఇతను మన భారత అందరినీ కూడా ఎంతగానో ప్రేమించాడు. లవ్ ఫర్ హ్యుమానిటీ ఆయనకి ఇంకొకటే, నేను వేరే వాళ్ళని ప్రేమించాలి, వీరి కోసమే బతకాలి, వీళ్ళ కోసం మరణించాలి. అది రెండవది ఆయన మనసులో పడ్డది. కాబట్టి ఎటువంటి కష్టం ఇచ్చినా, ఎటువంటి బాధ వచ్చినా ఆయన ఎప్పుడు కూడా ఎనికి పోదలుచుకోలేదు. ఇక్కడ ఎంతో మంది మిషనరీస్గా ఫాదర్స్ పనిచేశారు. ఫా అగస్టిన్ ఫాదర్ గారు క్యామరు దేశంలో పనిచేశారు, ఫా ప్రకాష్ బ్రెజిల్లో పనిచేశారు, తర్వాత ఇంకా ముగ్గురు ఇంకా వెళ్తారు, వేరే దేశానికి వెళ్ళటానికి ఉన్నారు. మన మధ్య ఎంతో మంది పనిచేశారు మిషనరీస్గా, ఎంతో మంది మీకు తెలుసు. వారి జీవితాలని వాళ్ళు అంకితం చేసుకుని పనిచేశారు. కాబట్టి పిఐఎంఈ గురువులు, మరి ఈరోజు మనం ఈ ఇన్స్టిట్యూషన్స్ లో మనం చదువుకోగలుగుతున్నాం. 1964-63 సంవత్సరంలో మరి బిషప్ గ్రాసీ స్క్రూలు, మరి సెయింట్ జోసెఫ్ ఐటీఐ విజయవాడలో ఆయన పూర్తి చేసిన తర్వాత పిఐఎంఈ గురువులు మరి ఈ ప్రాంతంకి, ఏలూరు ప్రాంతానికి వచ్చి సేవను అందించడానికి తలంచుకున్నప్పుడు, అప్పుడు ఉన్నటువంటి బిషప్ అంబ్రోసియో ది బత్తిస్తా మరి ఈ ప్రాంతంలో ఈ యొక్క స్థలాన్ని కొని ఈ స్థలంలో విద్యని అందరికీ అందించాలన్నటువంటి దృక్పథంతోటి ఈ యొక్క ఇన్స్టిట్యూషన్ స్టార్ట్ చేయడానికి ఆయన కంకణం కట్టుకున్నాడు. అందుకనే ఈరోజు మనందరం కూడా ప్రశాంతంగా ఇక్కడ కూర్చొని దేవుని స్తుతిస్తున్నాము, అదేవిధంగా మంచిగా చదువుకుంటున్నాము. మరి మన యొక్క ఇన్స్టిట్యూషన్స్ ద్వారా ఎంతో మంది చదువుకొని విద్యాబోధనలో పొంది వేరే వేరే ప్రాంతంలో పనిచేస్తూ ఉన్నారు. మన మధ్య
మనకు చదివి నేర్పించినటువంటి రిటైర్ అయినటువంటి మాస్టర్లు టీచర్లు అందరూ ఉన్నారు, పిల్లలు అలుమ్నై స్టూడెంట్స్ అందరూ ఉన్నారు. కాబట్టి ఈరోజు ప్రత్యేక విధంగా మనం వీరందరినీ గుర్తు చేసుకుంటూ వారు చేసినటువంటి త్యాగాన్ని, వారు మనకు నేర్పించినటువంటి విద్యా బోధనను గుర్తు చేసుకుంటూ దేవుడు అందరినీ దండిగా దీవించాలని ప్రార్థిస్తూ టుడే లెట్ అస్ ప్రే ఫర్ ఆల్ అవర్ ఇన్స్టిట్యూషన్స్, దోస్ హూ హావ్ వర్క్డ్ ఇన్ ద పాస్ట్, హావ్ గాన్ బిఫోర్ అస్, టీచర్స్, ప్రీస్ట్స్, రిలీజియస్, అలుమ్నై స్టూడెంట్స్, అండ్ దోస్ హూ ఆర్ ఇన్ ద ఇన్స్టిట్యూట్ రైట్ నౌ, టీచర్స్, స్టూడెంట్స్, అండ్ ఆల్ ద ప్రీస్ట్స్ హూ ఆర్ వర్కింగ్. Let us offer this celebration and prayers in a special way for all of them, so that God may immensely bless our institutions. Saint Francis Xavier may intercede for all of us. Mana punithudu mana kosam prarthana chestu mana institutions anni kuda abhivruddhi chendalani. Mari ee kashtakalam mee andariki telusu kada, ee kashtakalamlo kuda devudu manalni vidanaadakunda మనందరినీ ముందుకు నడిపించాలని ప్రార్థన చేద్దాం. పితా పుత్ర పవిత్రాత్మ నామమున ఆమేన్. అదే చేతిలో లైవ్ ఉంది, కొట్టాలి నొప్పిండి కొంచెం చూడాలరా చాలు వంశీ చెప్తాను. థ్యాంక్ యూ మాస్ సార్. మంచిగా చెప్తాడు మోహన్ గా అది స్పెషల్ ఆఫర్ వెళ్తాడు. మీకు స్పెషల్ ఆఫర్ నుంచి వచ్చి మాట్లాడు ఆడది పడి వెళ్ళాను. ఇద్దరు కలిసి ఇక్కడ నుంచి చూసి అయ్యే రాక మన ఎప్పుడే నేను చూసి అప్పుడే మన మన అరే తింటాను కదా అంటే చెప్పి అది ఉన్నది మంచి కూడా చెప్తాను. నువ్వు సైలెంట్ ఉన్నావు అరే నువ్వు ఉండవా. A burning candle is a symbol of service and sacrifice. It dispels the darkness of ignorance and aids the eye of an intellect. Lord, we offer you this burning candle as a symbol of our teaching faculty. Bless us and fill us with the spirit of self-sacrifice. For this, let us pray to the Lord. Flowers are the most beautiful treasures of the nature. They play integral part in worship. They vary in vibrant color, fragrance and relevance. Lord, we offer you these flowers as symbols of our lovely children. We come from different families with different temperaments, yet they bloom garden of Saint Xavier's. Help us to be patient in grooming them by showing our diligence, tenderness and love. For this, let us pray to the Lord. ప్రార్థనా కించువా ప్రభువా, మా ప్రార్థనా కించువా. Incense is wrapped in autumn, a perfume which is often used in the religious ceremonies. It produces strong and pleasant smell and positive energy. Incense is a sign to invoke God's presence. Lord, you offered the incense as a symbol of our feast, especially our correspondent Reverend Father Ravita Anaya. Let the light be like this incense, spreading good odor, fragrance to the people whom they are serving. Bless them with good health, keep them under the banner of your goodness. For this, let us pray to the Lord. Ma prarthana alakinchuma prabhuva, ma prarthana alakinchuma. Fruits are symbol of detachment, self-sacrifice and surrender. These are sign of health and wealth.
As this fruit gives nourishment to our body, we offer you these fruits as symbol of our benefactors who are hidden support. We pray for our Payam family all over the world. Bless their spirit of generosity and sacrifice. For this, let us pray to the Lord. మా ప్రార్థనాలకించుమా ప్రభువా, మా ప్రార్థనాలకించుమా. బ్రెడ్ అండ్ వైన్ ఆర్ ద సింబల్స్ ఆఫ్ ద సుప్రీం గిఫ్ట్ ఫ్రమ్ గాడ్ టు మ్యాన్ కైండ్. ది నరిష్ అవర్ బాడీ అండ్ సోల్ లార్డ్ వాజ్ వి ఆఫర్ దిస్ బ్రెడ్ అండ్ వైన్ ఇన్ ద ఫార్మ్ ఆఫ్ హ్యూమినిటీ. రిమూవ్ ఆల్ ద పెయిన్స్ అండ్ ద సఫరింగ్స్ ఫ్రమ్ ద వరల్డ్. హీల్ దిస్ వరల్డ్ ఫ్రమ్ పాండమిక్. For this, let us pray to the Lord. Ma prarthanala kinchuma prabhuva, ma prarthanala kinchuma. ఈ సంధ్యా సమయానా శుభతరుణానా, ఈ సంధ్యా సమయానా సహోదరి సహోదరులారా, నేను మీరు అర్పించే బలి సర్వశక్తి గల పేర సర్వేశ్వరునికి ప్రీతికర మాటల ప్రార్థించండి. ప్రభువా, మానవుల రక్షణ నిమిత్తము తన సర్వస్వమును నీకు అర్పించుటలు ఆనందమును కనబరిచిన పునీత ఫ్రాన్సిస్ జేవియర్ మహోత్సవము నాడు మేము ఇచ్చిన ఈ కానుకల దయతో స్వీకరింపుము. ఆత్మల రక్షణను ఆశించి దూర ప్రాంతములు కదలు ప్రయాణము చేసెను. అడుగనే మేము కూడా సువిశేష బోధములకు సాక్షులుగా జీవించుచు మా సహోదరి సహోదరులతో పాటు నీకు మరింత దగ్గర కాగలుగుదుముగాక. మా నాథుడైన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ప్రభు మీతో నందురుగాక. మనస్సులను ఉన్నతమునకు త్రిప్పండి. ప్రభువైన దేవా పావన పితా సర్వశక్తిగణా నిత్య సర్వేశ్వర ఎల్లప్పుడూ యుక్తము న్యాయము శ్రేయస్కరము. ఏలైనా నీవు నీ పునీతుల
ఆధ్యాత్మిక విశ్వాసము పవిత్రమైన సాక్ష్యము ద్వారా నీ శీసమును నిరంతరము ఒక నూతన శక్తితో ఫలప్రదము కావించుచున్నాము. ఈ విధముగా మా మీద నీకు గల ప్రేమకై స్పష్టమైన సంకేతమును దయచేయుచున్నావు. నీ రక్షణ పరమ రహస్యములను పరిపూర్ణమైనట్లు వారి మహా ఆదర్శము మాకై ధైర్యము శక్తివంతమైన వారి ప్రార్థనను సహాయపడునుగాక. కావున దూతల అతి దూతలతో నీ పునీతల బృందంతో ఏకమై మేము నిరంతరము నిన్ను స్తుతించుతా. రాజము శక్తి మహాత్మ్యము గల భూ రాజా పరిశుద్ధుడు. రాజము శక్తి మహాత్మ్యము గల భూ రాజా పరిశుద్ధుడు. పరిశుద్ధుడవని దూత గణంబుల్ నీ గణనామం పొగడంగా. పరిశుద్ధుడవని దూత గణంబుల్ నీ గణనామం పొగడంగా మేమందరము ఏక స్వరముతో అనుదినము స్తుతి పాడెదము. అధిపతివై పరిపాలించడి రాజు. పావన పితా, నీవు నికముగా పవిత్రుడవు, విశ్వశ్రేయంతయు, నిన్ను స్తుతించుచు యుక్తము. ఏలైనా నీ కుమారుడు మా ప్రభువైన యేసుక్రీస్తు ద్వారా పవిత్రాత్మ ప్రభావాల సమస్తమునకు జీవము పోసి పవిత్రపరచుచున్నావు. ప్రపంచ మాధ్యాంతము సూర్యోదయం నుండి సూర్య అస్తమం వరకు నీ నామమునకు నిర్మలమైన బలులను అర్పించుటకై ప్రజలు నిరతము పిలుచుచున్నావు. కావున ఏలిన వారా ఈ కానుకలను నీ సముఖమునకు తెచ్చియున్నా. పవిత్రాత్మ ద్వారా వీరిని పవిత్రపరచ ప్రతిమాలు కొనుచున్నాము. ఈ విధమునా ఇవి మా నాదుడును నీ కుమారుడునైనా యేసుక్రీస్తు శరీర రక్తములు అగునుగాక. అతని ఆజ్ఞ ప్రకారమే ఈ కృతాజ్ఞ చాచనను నెరవేర్చుచున్నాము. అతడు అప్పగింపబడనున్న రాత్రి అప్పమునందుకొని నీకు కృతజ్ఞతా వందనములు చెప్పి
స్తుతించి తృంచి శిశులకి చుచు ఇట్లా నేను వీరందరూ దీనిని తీసుకుని భుజింపుడు ఏలయనా ఇది మీ కొరకు అప్పగింపబడనున్న నా శరీరము వందనములు చెప్పి స్తుతించి శిశులకి చుచు ఇట్లా నేను వీరందరూ దీనిని తీసుకొని పానము చేయుడు ఏలయనా ఇది నూతన వింత నిబంధన యొక్క నా రక్తపు పాత్రం ఇది మీ కొరకును అనేకుల కొరకును పాప పరిహారమునకై ధారపోయబడును దీనిని నా జ్ఞాపకార్థము చేయుడు ఇది విశ్వాస రహస్యము తండ్రి నీ కుమారు రక్షణాయుతము శ్రవణను అద్భుతమైన ఉత్తానమును మోక్షారోహమును స్మరించుచు అతడు మనల వేం చేయుదురని ఎదురు చూచు మేము ఈ పవిత్ర జీవన బలిని కృతజ్ఞతతో అర్పించుచున్నాము. నీ పవిత్ర శ్రీసభ యొక్క కానుకను ప్రీతితో వీక్షింప బ్రతిమాలుకునుచున్నాము. తన మరణము ద్వారా మమ్ము నీతో సఖ్యపరిచిన నీ కుమారుని బలిని స్వీకరింపుము. మేము అతని శరీర రక్తములతో పోషింపబడి పవిత్రాత్మతో నింపబడి అతని యందు ఏక శరీరము ఏక మనస్సు కలిగి ఉన్నట దయ చూపుము. అతడు మమ్మల్ని మీకు నిష్కార్పణముగా రూపొందించుదురుగాక. నీవు ఎన్నికున్న పుణ్యాత్మలతోనూ ముఖ్యముగా పవిత్ర కన్యయు దేవమాది అయిన మరియ మాతతోను కన్యకులైన మీ అపోస్తలులతోను పునీత ఫ్రాన్సిస్ సేవ్యర్తోను వేద సాక్షులతోను సకల పునీతులతోను మమ్మల్ని మోక్ష భాగ్యమునకు వారసులను చేయము. ఏలైనా వీరి విజ్ఞాపన ప్రార్థన నిలబడిన సహాయమున్న మేము ఆధారపడి ఉన్నాము. ఓ ప్రభువా, మమ్ము నీతో సఖ్యపరచు ఈ బలి లోకమంతటికి శాంతిని శ్రేయస్సును ప్రసాదించినట్లు బ్రతిమాలుచున్నాము. ఈ లోకమును యాత్ర చేయని శ్రీ సభను నీ సేవకుడకు మా ఫ్రాన్సిస్ జగత్ గురువును మా జయరావు పీఠాధిపతిని తదితర పీఠాధిపతులను గురువులందరినీ నీవు సంపాదించుకున్న ప్రజలందరినీ విశ్వాసమందును ప్రేమయందును దృఢపరుపుము.
నీ చిత్తము ప్రకారము నీ సమకుమున చేరియున్న ఈ ప్రజల మనవులను ఆలకింపుము. దయగల తండ్రి, నరదర్శల చెదిరియున్న నీ బిడ్డలందరినీ కనికరించి నీతో ఐక్యపరచుకొను. చనిపోయిన మా సహోదరి సహోదరులను నీ ప్రేమయందు ఈ లోకమున వీడిన వారందరినీ దయతో నీ రాజ్యంలో చేర్చుకొనము. మేమును అచ్చడ చేరి నీ మహిమను వీక్షించుచు నిత్యానందమును పొందుదముగాక. మా ప్రభు అయిన క్రీస్తు ద్వారా మనవి చేయుచున్నాం. అతని ద్వారా నీవు సకల మేలులను లోకమునకు దయచేయుచున్నాము. క్రీస్తు నందు సర్వశక్తి గల పితయైన సర్వేశ్వర పవిత్రాత్మతో నేకమయ్యుండు నీకు యుగ యుగములు గౌరవ మహిమలు ఆలుగునుగా. మనందరము కూడా ఒక కుటుంబంగా ఇక్కడ ఏర్పాటు చేయబడి ఉన్నాము. దేవుడి ఆశీస్సుల కోసం మనందరము కూడా ఇక్కడ ఉన్నాము. కాబట్టి మన పునీతుని యొక్క మధ్యస్థ ప్రార్థనల ద్వారా మనందరం కూడా దీవించబడాలని ఆ ప్రభు అయిన యేసు నేర్పించినటువంటి ఆ పరలోక ప్రార్థనని ప్రార్థించదము. పరలోకమందును మా యొక్క తండ్రి, నీ నామము పూజింపబడుగాక, నీ రాజ్యము వచ్చుగాక, నీ చిత్తము పరలోకమందు నెరవేరునట్లు భూలోకమందున నెరవేరుగాక. నానాటికి కావలసిన మాయనము మాకు నేర్చుకోండి. మా యొక్క అప్పుపడిన వారిని మేము మన్నించినట్లు మా అప్పులను మీరు మన్నించండి. మమ్మల్ని శోధన యందు ప్రవేశింపనొక కీడుల నుండి మమ్మల్ని రక్షించండి. ప్రభువా, అన్ని కీడులను మమ్మల్ని రక్షింపుడు. మా ఈ రోజుల్లో మాకు శాంతిని ప్రసాదింపుడు. నీ దయానుగ్ర వల్ల పాపములని మమ్మల్ని విముక్తులను చేసి అన్ని కలతల నుండి సర్వదా కాపాడు. మేము మోక్షానందమును మా రక్షకుడు యేసు క్రీస్తు ఆగం నిరీక్షించుచుందుము. ఏలైనా నిరంతరము మీదే రాజ్యము, మీదే అధికారము, మీదే మహిమ. శాంతిని మీకు అనుగ్రహించుచున్నాను, నా శాంతిని మీకు ఇచ్చుచున్నాను అని నీ అపోస్తలతో వచించిన ప్రభు అయిన యేసువా, మా పాపం లెక్కింపగా నీ శ్రీసభ యొక్క విశ్వాసమును వీక్షింపుము. నీ చిత్త ప్రకారము నీ శ్రీసభకు శాంతిని ఐక్యమును అనుగ్రహింపు. యుగయుగములో జీవించుచు పరిపాలించు ప్రభువా. ప్రభువు శాంతి ఎల్లప్పుడూ మీతో ఉండుగాక. మీ ఆత్మతో ఉండుగాక. ఒకరికొకరు సమాధానము తెలుపుకుందాం. సర్వేశ్వరి గొర్రె పిల్ల, లోక పాపములు పరిహరించు ప్రభువా, మాపై దయచూపు. సర్వేశ్వరి గొర్రె పిల్ల, లోక పాపములు పరిహరించు ప్రభువా, మాపు దయచూపండి. సర్వేశ్వరి గొర్రె పిల్ల, లోక పాపములు పరిహరించు ప్రభువా, మాకు శాంతిని దయచేయండి. ఇదిగో సర్వేశ్వరి గొర్రె పిల్ల, ఇదిగో లోకము యొక్క పాపం పరిహరించు మన ప్రభు అయిన క్రీస్తు. ఈ గొర్రెపిల్ల విందుకు విచ్చేసిన మనందరము ధన్యులము. ప్రభువా, మీ నాయన ప్రవేశించడం
ఈ ప్రొటెస్టెంట్లు ప్రార్థన చేయాల్సిందిగా మనం చేస్తున్నాం. ఆత్మకుభోజముగాను ఆ ప్రభువిచ్చెను తనను ఆఖరి భోజనమందు Silver,
పునీత ఫ్రాన్సిస్ జేవియర్ హృదయమును అనుగ్రహించెను. మేము ఈ రోజు కొనియాడు పరమ రహస్యములు మా హృదయమును కూడా ఆత్మల రక్షణ పట్ల దృష్టితో నింపునుగాక. ఆ పునీతుని అడుగు జాడలలో నడుచుచు అతని వల్ల మోక్షానంద బహుమానమును పొందుదుగాక. మా నాదుడైన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ప్రభు మీతో నుందురుగాక. గల సర్వేశ్వరుడు పితా పుత్ర పవిత్రాత్మ మిమ్ము ఆశీర్వదించి కాపాడుదురు గాక. సమాధానముతో వెళ్ళి క్రీస్తు ప్రేమలో జీవించండి. సంబరాలు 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 సంబరాలు
ఏంట్రా స్మోక్ అది స్మోక్ అది స్క్రీన్ స్మోక్ కాదు స్క్రీన్ ఏం చూస్తారా మంచిగా డ్రోన్ అదే మంచిగా డ్రోన్ తీసారు కదా డ్రోన్ అదే ఉంటుంది ఏ క్రోమ్ ఇస్ హియర్ సార్ రెడ్ సెటర్ అన్నారా ఫేస్బుక్లో సూపర్ సార్ ఏ సార్ ఫేస్బుక్లో చెప్తున్నారా మౌన సార్ పెడతారా మళ్ళీ ఇచ్చే అష్ట చేయమా రమ్మంటారా